박문진 동지가 좋아요를 눌러줬어요. 참고로 박문진 동지는 고기를 못 자십니다. 채식주의자거든요. 근데 아마 좋아요를 눌러줬던 것은 동료들과 함께 해고자 신분이 아니라 복직을 해서 함께 어울렸던 모습이 좋았다, 이렇게 좀 생각이 들었습니다. 아마 창조 컨설팅의 노조 파괴 행위는 범죄 행위입니다. 헌법에 보장된 노동상권을 자본과 권력이 철저하게 짓밟아 버리는 명백한 범죄 행위입니다. 그로 인해서 가장 대표적으로 상처받은 사람은 해고자일 것이고, 그리고 현장에서 어쩔 수 없이 먹고 사는 문제 때문에 노조를 탈퇴하게 되고, 또 그 이후에도 본의 아니게 해고자 문제든 그때 간부들을 외면하면서 병원의 사측에게 줄 설 수밖에 없는 이런 구조를 만들고, 결국은 노동조합이라는 가장 근본의 공동체를 파괴하고 인간성을 파멸시키는 행위가 노조 파괴 행위입니다. 그것을 2006년도 때 영남대 의료원이 자행을 했고, 그 이후에 그것이 해결되지 못하니까 2010년도에 경주 반려 상신 브레이크 구미 개시 유성기업 등을 넘어서 끊임없이 노조 파괴가 이어졌던 것입니다. 그래서 노조 파괴 행위를 법원에서는 아마 판결하기를, 그때 당시에는 대법원에서 각종 재판에서는 불법이라고 했지만 밝혀지지 않은 진실들이 여전히 남아 있습니다. 그래서 우리들은 주장합니다. 대법원의 판결이 불법이 중요한 것이 아니라 당시에 부당하게 해고됐던 분들, 그리고 헌법에 보장되어 있던 노동상권을 유린했던 노조 파괴 행위자들에 대한 처벌과 또 그것에 대한 사과, 명예회복을 끊임없이 요구하고 있습니다. 하지만 보시다시피 현실은 이곳에 촛불혁명으로 정권이 바뀌었지만 여전히 우리 동지들은 하늘 위로 올라갈 수밖에 없는 이런 현실이 있는 것 같습니다. 그래서 저는 그런 생각을 해봤습니다. 영대 의료 원장을 뭐 위에 해보자, 또는 우리의 투쟁으로 막 해보자, 이런 얘기들은 앞에서 많이 하셨기 때문에 영대 의료 원장이 저는 이 소리를 듣고 있다고 생각합니다. 왜 듣느냐 하면은 자기가 듣는 게 아니고 요 근처에 요거 하나 심어놨거든요. 이걸 메모를 해요. 발언하는데 요래 저거 딱 하면서 요걸 또 보고를 합니다. 그래서 그분들 좀 들으라고 얘기를 해야 되겠습니다. 저 상신 브레이크 있을 때는 기자회견 할 때 어떤 연대 동지가 내가 만약 현장에 들어가면 공장에 들어가 불을 확 질러본다, 이 발언을 한 적이 있었습니다. 재판 7년 내도록 그게 문서를 적혀가지고 이 사람은 현장 복귀해도 일할 생각이 없다, 도로만 불 지를 사람이다, 이래가지고 이게 악용이 되더라고요. 근데 그때부터 느꼈어요. 우리 발언 하나가 중요하다, 잘해야 된다. 그래서 꼼꼼하게 메시지를 전달해야 된다, 이런 생각을 많이 했습니다. 그래서 영대병원에서 주장하는 논리는 그렇습니다. 대법원에서 판결을 났기 때문에 우리는 법치주의의 국가에 살고 있기 때문에 덜 놓으면 안 된다. 이게 참 주된 내용입니다. 아시다시피 앞에서 우리가 얘기했던 노조 파괴, 부당 노동 행위에 대해서 왈가불강은 둘째 치더라도 그렇지 않다라는 얘기를 좀 전하고 싶습니다. 아시다시피 많은 해고자들이 발생한 일이 많았었습니다. 가장 대표적으로는 우리 KTX 여성무원분들이 양승태 사법농단에 의해서 1심, 2심에서 복직 판결을 받았지만 대법원에서 디비졌지요. 그래서 해고가 정당하다고 나왔고, 그 투쟁 과정에서 한 분의 여성무원이 그 어려움을 견디지 못하고 스스로 목숨을 끊고 또 다시 투쟁하는 과정을 거치면서 결국 전체 분들이 다 복직하는 과정이 있었습니다. 또한 이곳 대구이기 때문에 안 된다, 이런 얘기도 하실 수 있습니다. 하지만 아시다시피 이 대구도 2003년도 지하철 투쟁을 과정에서 10여 분의 해고자들이 발생했습니다. 그분들도 대법원에서 불법 파업 또 불법 행위 등등으로 해서 판결을 받았지만, 작년에 이원준 동지를 마지막으로 해서 권현진 대구시장이 직접 다 복직을 시킨 사례가 있습니다. 그리고 철도도 마찬가지로 많은 분들이 있습니다. 이까지 얘기하면 미래 얘기할 수 있습니다. 그건 공공기관 아이가, 그거는
그거는 정부에서 하는 거니까 뭐 그래 할 수 있는 건 아니냐라고 하지만 또 우리 너무 잘 알고 있는 일이 있습니다. 2009년도 쌍용자동차 회계 조작하고 불법적으로 정리해고했던 데 맞서서 많은 동지들이 희생당하고 투쟁하는 과정에서 어렵지만 힘들게 우리 해고자분들이 복직한 사례가 있었습니다. 그래서 쌍용자동차 노동조합과 사측과 또 중재하는 사람들의 힘을 모아서 올해 다 복직하시고 마지막으로 한성균 위원장님은 내년 1월 달에 복직하는 것까지 해서 어쨌든 조금씩 변하고 있습니다. 이렇게 한 것에 대해서는 그 법원의 판결 또한 존중돼야 되지만 더 중요한 것은 노사관계라는 것은 결국 법보다도 서로의 상호 신뢰를 회복하는 과정이다. 그것이 더 큰 발전을 이룰 수 있기 때문에 우리가 이 복직 문제를 얘기하고 있는 것입니다. 이곳은 병원입니다. 병원. 사람을 살리는 곳입니다. 응급실에 가면은 그 사람의 직업이 무엇인지, 그 사람의 소득이 무엇인지를 가리지 않고 사람을 살리는 것을 가장 우선적으로 하는 것이 이 병원의 특성이고 기관의 특성입니다. 그래서 이번 박문진 그 다음에 송영수 동지가 이곳에 올라간 것은 약자이기 때문에 올라간 것입니다. 내가 힘이 시고 내가 정말로 힘이 있다면 미쳤다고 저 70m 올라가겠습니까? 내가 약자고 더 이상 하다 할 것이 없어서 내 얘기 좀 들어주라, 우리의 복직을 조금 해주라, 이렇게 요청하는 마지막 절규입니다. 이 절규에 영남대 의료원은 더 이상 불법 이런 것이 아니라 사람을 살리는 병원으로, 그리고 13년간의 아픔을 다시 한번 화해와 배려로 우리 두 동지를 복직시키면서 병원에 새로운 발전할 수 있는 계기로 삼는 기회가 되었으면 좋겠습니다. 그래서 여기 오신 분들이 영대병원 망해뿌라, 영대병원 우리 불매하자, 이런 사람 단 한 명도 없습니다. 오로지 두 동지가 현장으로 안전하게 복귀하시고, 그리고 기간에 잘못됐던 노사 관계 또 노조 파괴 범죄 행위에 대해서 다시 한번 재정립하고 새로운 노사 관계를 통해서 좋은 병원 만들자, 이런 마음으로 여기 다들 달려오셨다고 생각합니다. 그래서 그런 힘들이 모여서 빨리 좀 해결될 수 있도록 힘을 모았으면 좋겠습니다. 그리고 또 안타까운 것은 이런 문제가 생겼을 때, 이런 문제가 생기기 전에 우리 노동자들이 해결하면 제일 좋겠지만, 우리가 이런 어려움이 발생하면 안타깝게도 민주당 그리고 기존에 있는 정치권들한테 얘기하기도 합니다. 근데 그분들 별로 관심이 없습니다. 그래서 우리는 늘 집회하고 요청하고 이렇게 합니다. 그래서 우리 민주노총 100만 시대를 넘어서 200만, 300만으로 가는 것과 더불어 이런 문제를 생겼을 때 해결해주고 도와주는 문제가 아니고 당사자의 문제로 인식하고 함께 투쟁할 수 있는 정치인들을, 그리고 정치 세력화를 반드시 해내서 우리 다시는 이런 아픔을 겪는 일이 없는데 힘을 함께 못했으면 좋겠습니다. 저도 현장에서 뭐 일을 하다 보니까 자주 못 찾아뵙고 그랬습니다. 그래도 저는 뭐 좀 덜 와도 좀 덜한 거, 좀 미안한 건 있습니다. 덜한 건 있습니다. 제가 2006년도 때 영대투쟁 하는데 천막농성 짓는데 사측 아들하고 같이 좀 붙었었어요. 그래가지고 저는 평화주의자이기 때문에 한 명도 때리지 않았습니다. 근데 공소장에는 제가 8명을 두드려 팬 걸로 돼 있어서 징역 1년에 집행유예 2년을 그때 당시에 박문진 지도위원하고 같은 형을 받았습니다. 그래가지고 늘 저한테 미안하다 이런 얘기 하시는데, 그래가 저도 하여튼 뭐 괜찮다 하고 했는데 하여튼 자주 못 찾아온 건 또 그거하고 다른 것입니다. 그래서 그런 아픔도 같은 경험했던 또 인연도 있고 해서 빠르게 해결되는데 작은 힘나마 함께 보태도록 하겠습니다. 동지들도 많은 마음을 모아주시고 집회 오신 거 홍보도 많이 해주시고 많이 알리고 함께 건강하게 내려올 수 있도록 힘을 모아주십시오. 고맙습니다.